멧돼지랑 다르게 너무 빨리빨리 구른다. 자기 쪼를 I should watch my step around here. 너무 빨리 부르는데? 역시 늑대는 무리 사냥을 하는 종족이기 때문에 피했는데 왜 맞는 거야? 아, 이제 독이 발렸네. 아. 애기들 무시하고 엄마만 패기. 엄마만 한 대씩 계속 패기. 애기들은 괜찮아. 피하고 독 바르고 연격. 아, 연격 안 들어갔어. 씨. 아, 이러면 안 되는데. 겨우 피했죠? 잠깐만. 어렵다 지금 상황이. 피해! 피해! 연격. 그렇지. 뭐야, 또 불러? 아, 있는데도 또 부르는 거였어? 야, 이건 오바지! 이건 오바지! 야, 이건 아니지. 이게 뭔데? 아, 이게 엄마한테 들어갔어야 되는데. 아, 이건 아닌데. 이건 아닌데. 이 멍멍이들. 이거 깨면 거의 기적인데. 여기서 더 부르진 않네. 양심이 있네. 양심이 있네. 아, 이거 도망치는 거밖에 할 수 있는 게 없네. 오케이, 엄마 일로와. 또 부른다. 또 불러. 미쳤다. 아, 야, 이건 아니다. 진짜 이거 너무 심하다. 야, 진짜 얼마 안 남았어. 너무 많아. 강아지들. 내가 무슨 사육사도 아니고 피했다. 잠깐만. 안돼. 한 대만. 한 대만. 피하고 죽어라. 잡았다. 잡았는데 이제 어떡하냐. 잡았는데 이제 어떡하냐. 제발. 잡은 게 더 문제야. 여기서 죽으면 안 돼. 도망칠까? 도망칠까? 아,
안돼 안돼 안돼. 엄마 할 때보다 더 집중하고 있어. 이제 몇 마리 남았어. 이 개판. 이제 몇 마리 남았어 이 자식들. 일로와 일로와. 무적기 썼어. 일로와 강아지 일로와. 다 정리한 것 같은데? 대박 사건. 이걸 이렇게 잡나? 나 진짜 많이 늘었다. 와하 우후.